屏東板橋文化節个板橋三兄弟，第二個禮拜來到了曼城竹田鄉。遊客係坐等火車到了竹田鄉來小旅行，欣賞老夫子个壁畫，還有自家手作个檸檬飲料，還有食在地个粄條。在竹田義園肚項，還有各種板式个料理來展示。遊客个曼城小旅行，愛板條來帶路。 屏東板橋文化節第二禮拜活動先在歷史建物多个竹田鄉舉行，透過特色板條輕旅行活動，分遊客食面帕粄遊竹田。竹田鄉公所特別準備特產文心蘭，歡迎坐車仔來个人客。 歷史建築，對𠊎等旅行，特別來客庄个旅客，特別觀光來講，係一個較大重點。蓋歡喜，那麼希望講啊，除了對產業特別人客帶來以外，在地个本身个這種主動性會共下來參與。 來認識我們竹田這邊二崙社區的一個導覽，以及我們還有結合附近的一個農民的一個檸檬果醋的一個DIY。 滿滿一桌个料理，除了有面帕粄以外，還有粄仔做个點心，有傳統个面帕粄手卷、南洋口味个阿婆粄、日式口味个福生燒，還有民眾排隊个烤芋粄。 就是把客家的食物，把它用成那種日式的吃法，也比較有創意這樣子。 啊，蓋Q啊，蓋粉啊，芋粄本身啊又蓋好食，芋仔系列啊都蓋好食。 從來無煮過菜个阿爸帶等無拿過鑊鏟个細人仔，參加人生第一擺个炒面帕粄比賽。阿爸跈等師傅，照等動作做，做出一盤豆油炒面帕粄。細人仔就因為恁呢炒出了興趣。主辦單位屏東縣客家事務處表示，美食最能拉近人同人个距離，藉由活動串聯鄉鎮特色，用炒粄條炒出親子間个情感。客家新聞潘成旺屏東報導。